أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުން އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ރޯދަޔާ އަޚްލާގު މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކުގަ މިއަދުވެސް އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އާ މައުޟޫއަކާއެކު ކުރިއަށް ދިއުމަށްޓަކާ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގަ މި ގެނެސްދެވިގެން މިދަނީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް ކޮންމެ ދުވަހަކުވެސް ހަމަ އެ ކުރިމަތިވާ ކުރަންޖެހޭ ކަންތައްތައް، ދިމާވާ ކަންތައްތައް، އެކަންކަމުގަ އަޅުގަނޑުމެން ޢަމަލުތައް ބައްޓަން ކުރަންވީ ގޮތް. އަދި އަޅުގަނޑުގެ އުއްމީދަކީ، އަޅުގަނޑުގެ ދުޢާއަކީ ވެސް މި ޕްރޮގްރާމްގެ ސަބަބުން ތިބޭފުޅުންނަށް ކޮންމެވެސް ވަރެއްގެ މަންފާތަކެއް ލިބި، ތިބޭފުޅުންގެ ދިރިއުޅުމުގެ ޙަޔާތަށް ހެޔޮ ބަދަލުތަކެއް އައުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތުގަ އަޅުގަނޑުމެންނަށް އެގޮތް މިންވަރު ކުރައްވާށި. ކޮންމެއަކަސް މިއަދު މިއޮތީ ކިނބިހި އެޅުމުގެ އަދަބުތައް. އަދި ވަރަށް އާދައިގެ ކަމެއް ކަމުގަ ވެ ހިނގައިދާނެ. އެންނަމެސް އަޅުގަނޑުމެން ވިސްނާލަންވީ، އިސްލާމް ދީނަކީ ކޮންމެ ކަމެއް ކުރަން ވެސް އެކަން ކުރަންވީ ގޮތްތައް ބަޔާން ކޮށްދެއްވާފަ އޮތް ދީނެއް. އެހެން އިސްލާމް ދީނުގަ އެ ބަޔާން ކޮށްދެއްވާފަ އެބަހުރި. ދުޢާއެއް އޮތްކަމުގަ ވާނަމަ، އެ ދުޢާތައް ކިޔުމާ، ޛިކުރުތައް ކުރުމާ، މި ހުރިހާ ކަންތައްތަކެއް އިސްލާމް ދީނަކީ ފުރިހަމަ ކުރެވިގެންވާ ދީނެއް. އެހެންވީމަ އެންމެ ކުޑަކުޑަ ކަންތައްތަކުގަ ވެސް އެ ކަންކަން ތިމާ ކުރަން އޮތް ގޮތް، ދީނުގަ އެކަން ކުރަން އޮތް ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ވަނީ ބަޔާން ކޮށްދެއްވާ. އެހެންވީމަ މިދެންނެވި ފަދައިން، ކިނބިހި އެޅުމުގަ އެ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަންތައްތަކެއް ވެސް އެބަހުރި. އެއީ މުސްލިމުން އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށްޓަކާ އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތަކުގެ ތެރޭގަ ހިމެނިގެން ދާ ކަމެއް. މި ކިނބިހި އަޅާފި ހިނދުގަ މީހަކު ކިނބިހި އަޅާފަ ﷲ އަށް ޙަމްދުކޮށްފިއްޔާ، އެމީހަކަށް އޭގެ ޖަވާބު ދިނުމާ މިކަންކަން ކުރުން. އަލްއިމާމް ބުޚާރީއާ މުސްލިމް ރިވާކުރެއްވި ޙަދީޘް ބަސްފުޅެއް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެން މިންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާން ކޮށްދެއްވާ މިންނަނީ، حق المسلم على المسلم، حق المسلم على المسلم خمس. އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށްޓަކާ އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތައް ފަހެކޭ. رد السلام، ސަލާމަށް ރައްދު ދިނުން. އެހެންވީމަ އެއީ ޙައްޤެއް ވާޖިބެއް. وعيادة المريض، ބަލިމީހުންނަށް ޒިޔާރަތްކުރުން. واتباع الجنازة، ޖަނާޒާއެއްގަ ބައިވެރިވުން. وإجابة الدعوة، ދަޢުވަތެއް ލިބިއްޖިއްޔާ އެ ދަޢުވަތަށް އިޖާބަ ދިނުން. وتشميت العاطس، ކިނބިހި އަޅާ މީހާޔަށް އެ ދުޢާ ކުރުން. އޭނަޔަށްޓަކާ އަހަރުމެން އެ ކޮށްދޭން ޖެހޭ ކަންތައްތައް ކޮށްދިނުން. އެހެންވީމަ މީ އަޅުގަނޑުމެން ކޮށްދޭން ޖެހޭ ޙައްޤެއް މީ، އަޅުގަނޑުމެން އަދާ ކޮށްދޭން ޖެހޭ ޙައްޤެއް މީ، ތިމާ ފަދަ އަނެއް މުސްލިމް އަޚާޔަށްޓަކާ. އެހެންވީމަ މީކީ އަޅުގަނޑުމެން ފަރުވާ ކުޑަ ކުރެވޭނެ ކަމެއް ނޫން، ލޮބުވެތި އަޚުންނާ އުޚްތުން. އެހެން ރިވާޔަތެއްގަ، މުސްލިމްގެ ރިވާޔަތެއްގަ މިއަންނަނީ، حق المسلم على المسلم ست. އެއް މުސްލިމް އަނެއް މުސްލިމަކަށް އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތައް ހައެކޭ. إذا لقيته فسلم عليه، ބައްދަލުވެއްޖިއްޔާ ސަލާން ކުރާށޭ. وإذا دعاك فأجبه، ދަޢުވަތެއް ދީފިއްޔާ އިޖާބަ ދޭށޭ. وإذا استنصحك فانصح له، ތިބާގެ ކިބައިން ހެޔޮ ނަޞޭޙަތަކަށް އެދެފިއްޖިއްޔާ ނަޞޭޙަތް ދޭށޭ. وإذا عطس فحمد الله تعالى فشمته، ކިނބިހި އަޅާ ﷲ އަށް ޙަމްދު ކޮށްފިއްޔާ އޭނައަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދޭށޭ. وإذا مرض فعده وإذا مات فاتبعه. ބަލިވެއްޖިއްޔާ އޭނަ ޒިޔާރަތް ކުރާށޭ. މަރުވެއްޖިއްޔާ ޖަނާޒާގަ ބައިވެރިވާށޭ. އެހެންވީމަ ކުރީގަ ވެސް އައި ފަދައިން، ކުރީގަ ފަސް ކަމެއް އޮތްއިރުގަ އޭގެ ތެރޭ ހަމަ ހިމެނޭ ފަސް ކަންތައް އެބައޮތް. އިތުރު ކަމަކަށް، ހަވަނަ ކަމަކަށް މިތާ މިއޮތީ ނަޞޭޙަތަކަށް އެދެއްޖިއްޔާ ހެޔޮ ނަޞޭޙަތް ދޭށޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަކު އަނެކަކަށް ނަޞޭޙަތްތެރިވާން. އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަކު އަނެކަކަށް މި ކަންތައްތައް ހަނދާން ކޮށްދޭން. އަޅުގަނޑުމެންނަށް ހަނދާން ކޮށްދިނުން އެއީ ފައިދާ ހުރި ކަމެއްކަން ﷲ ބަޔާން ކުރެއްވި. وذكر، ހަނދާން ކޮށްދެއްވާށޭ. فإن الذكرى تنفع المؤمنين. ހަނދާން ކޮށްދިނުމަކީ މުއުމިނުތަކުންނަށް ފައިދާ ހުރި ކަމެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ކަމެއް ކަމުގަ ބަޔާންވެފަ މިއަންނަނީ ކިނބިހި އެޅުން. އޭގެ ޒާތަށް ކިނބިހި އެޅުން އެއީ އެ އިލާހު ރުހިވޮޑިގަންނަވާ ކަމެއް. އެހެންނަމަވެސް އާފުރުން އެއީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ކަމެއް ކަމުގަ މިއަންނަނީ. ويكره التثاؤب، فإذا عطس أحدكم وحمد الله تعالى كان حقا على كل مسلم سمعه أن يقول له يرحمك الله. ތިބާމީހުންގެ ތެރެއިން މީހަކު ކިނބިއްސެއް އެޅިއްޔޭ، ކިނބިއްސެއް އެޅި ހިނދު އޭނަ ﷲ އަށް ޙަމްދު ކުރި. އެހެމަ ކިނބިހި އެޅިއްޖިއްޔާ، ކިނބިހި އަޅާ މީހާ ފުރަތަމަ ކުރަންޖެހޭ ކަމެކޭ ﷲ އަށް ޙަމްދު ކުރުން. الحمد لله އޭނަ ކިޔަންޖެހޭ. وحمد الله تعالى كان حقا على كل مسلم سمعه أن يقول له. އޯކޭ، އޭނަ ކިނބިހި އެޅި، ކިނބިހި އަޅާފަ އޭނަ ﷲ އަށް ޙަމްދު ކުރި، الحمد لله. ކިނބިހި އަޅާފަ އޭނަ ﷲ އަށް ޙަމްދު ކުރި. އެ އަޑު އިވިއްޖެ މީހާގެ މައްޗަށް ޙައްޤެކޭ އެއީ އޭނަ ރައްދު ދިނުން. އޭނައަށްޓަކާ ހެޔޮ ދުޢާ ކުރުން. ކޮބާތޯ ދުޢާއަކީ؟ يرحمك الله، ﷲ ތިބާއަށްޓަކާ ހެޔޮ ރަޙްމަތް ލައްވާނެ. އެމަ އަޅުގަނޑުމެން ކިނބިހިއްސެއް އެޅުނީމަ، ބައެއް ފަހަރަށް ކިނބިއްސެއް އެޅުނީމަ، ސޮރީ، އަނެއް ބައެއް ފަހަރަށް ކިނބިއްސެއް އެޅުނީމަ، ޝިޓް، މިހެން ކިޔާތަން އަހަރެމެން އެބައިވޭ. އެހެންނަމަވެސް ﷲ މި ބަޔާން ކުރެއްވި ކިނބިއްސެއް އެޅުނީމަ ކީކޭ؟ الحمد لله. ﷲ އަށް ޙަމްދު ކުރާށޭ. ﷲ އަށް ޙަމްދު ކުރާށޭ. މިއަދުގެ ސައިންސުން އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ ކިނބިއްސަކީ އެއީ އިންސާނާގެ ޞިއްޙަތަށް، އިންސާނާއަށް ފައިދާ ހުރި ރަނގަޅު ކަމެއްކަން. ނޭފަތުގެ ތެރެއަށް ނޭވާލާއިރުގަ މި އަރާގެންދާ ހިރަފުސްތަކާ، މި ފަދަ ކުނޑިތަކާ މިއްޗެތި އެ ކިނބިއްސާ އެކުގަ ހަށިގަނޑު ތެރެ، ނޭފަތުގެ ތެރެއިން ބޭރުވެގެން އެބަދޭ. އަޅުގަނޑު ފައިދާ ހުރި ކަމެއް ކިނބިހި އެޅުމަކީ. وأما التثاؤب، އާފުރުމަކީ، فإنما هو من الشيطان، އެއީ ޝައިޠާނާގެ ފަރާތުން އަންނަ. فإذا تثاءب أحدكم فليرده ما استطاع. އެހެމަ އެ އާފުރޭ ހިނދުގަ އެކަން ކޮންޓްރޯލް ކުރާށޭ. ބައެއް ފަހަރަށް އާފުރޭ ޖާ އަނގަ ތަންމިނަށް ހުޅުވާފަ އަޑު ލައްވަފާނެ މީހުން. އެގޮތަށް އެކަން ނުކުރާށޭ. އެކަން ކޮންޓްރޯލް ކުރާށޭ. فإن أحدكم إذا تثاءب ضحك منه الشيطان. އެ އާފުރުނީމަ ޝައިޠާނާ އެކަމާ އުފާ ކުރާ ކަމެކޭ. ޝައިޠާނާގެ ކަމެއް. އެހެން ލޮބުވެތި އަޚުން، ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. މި އޮންނަނީ އާފުރޭ ހިނދުގަ އަނގަމަތީގަ އަތްއަޅާ، އަޅުގަނޑުމެން އަނގަމަތީގަ އަތްއަޅަން ޖެހޭ. ކޮންޓްރޯލް ކުރަން އެބަޖެހޭ. ހަމައެއާއެކު އަޢޫޛު ކިޔުން ވެސް އެބަ އާދެ. އާދެ، ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ކިނބިހި އަޅާ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން ޖެހޭ. އަލްއިމާމް ބުޚާރީ އެކަލޭފާނުގެ ޞަޙީޙުގަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން، إذا عطس أحدكم، ތިބާމީހުންގެ ތެރެއިން މީހަކު ކިނބިއްސެއް އަޅާފި ކަމުގަ ވާނަމަ، فليقل الحمد لله، الحمد لله އޭ ބުނާށޭ. وليقل له أخوه، އެ އަޑު އިވުނު މީހާ އޭނާއަށްޓަކާ ބުނާށޭ، أو صاحبه، يرحمك الله، ތިބާއަށް ﷲ ރަޙްމަތް ލައްވާށޭ. فإذا قال له يرحمك الله، އޯކޭ، އަޑުއެހި މީހާ يرحمك الله ބުނި، އެ އަޑު އެހެން ބުނެފިއްޔާ، فليقل يهديكم الله ويصلح بالكم، އެހެން ބުނާށޭ. އަޅުގަނޑު ކިނބިއްސެއް އެޅި، އެހެން އަޅުގަނޑުގެ މައްޗަށް އެބަ އާދެ ކިޔާނެ ޒިކުރެއް، އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑު ކިނބިހި އަޅާފަ އަލްޙަމްދުލިއްލާހި ކިޔަންވީ. އަޅުގަނޑު ކިނބިހި އަޅާފަ އަލްޙަމްދުލިއްލާހި ކީ އަޑު ތިބޭފުޅާ އެއްސެވި. އެމަ ތިބޭފުޅާ އެބަ ޖެހޭ އަޅުގަނޑަށް ހެޔޮ ދުޢާ ކޮށްދޭ. يرحمك الله އެ ދުޢާ ކިޔަން. ތިބޭފުޅާ އެ ދުޢާ އަޅުގަނޑަށް ކޮށްދިނީމަ އަޅުގަނޑު އަނެއްކާ އެބަ ޖެހޭ ތިބޭފުޅާއަށްޓަކާ ހެޔޮ ދުޢާ ކުރަން. އަނެއްކާވެސް. يهديكم الله ويصلح بالكم. ﷲ ތިބޭފުޅުންނަށް ހެޔޮ ހިދާޔަތު ދައްކެވުމަށް. يهديكم الله ويصلح بالكم، ތިބާމީހުންގެ ކަންތައްތައް ﷲ އިޞްލާޙު ކޮށްދެއްވާށި. އެމަ ހެޔޮ ދުޢާ އެކަކު އަނެކަކަށްޓަކާ. އެމަ ވިސްނާބަލަ، ކިނބިހި އެޅުމުގެ ސަބަބުން އަހަރުމެން ﷲ އަށް ޙަމްދުކޮށް އެކަކު އަނެކަކަށް ހެޔޮ ދުޢާ ކުރުމެއް މިއަންނަނީ. އަޅާ މީހާ އަލްޙަމްދުލިއްލާހް އެ ކިޔާ އަޑު އިވުނު މީހާ يرحمك الله އެހެން ކިޔާފިއްޔާ އޭގެ ރައްދުގަ ކިނބިހި އެޅި މީހާ يهديكم الله ويصلح بالكم. ހަމަ އެގޮތަށް ކިނބިހި އަޅާ މީހާޔަށް ހުއްދަވެގެން ދޭ، الحمد لله على كل حال މިފަދައިން ވެސް ބުނަން، އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. އެއީ އަބޫ ދާވޫދުގެ ރިވާޔަތެއްގަ އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތް މިނަނީ، إذا عطس أحدكم فليقل الحمد لله على كل حال، ކޮންމެ ޙާލެއްގަސް ﷲ އަށް ޙަމްދު ކުރަމޭ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، އެ ކޮންމެ ޙާލަތެއްގަ ވެސް އަޅުގަނޑުމެން ހަމަ މި އެގޮތަށް އެ ދުޢާ ކުރެވިދާނެކަން. އާދެ، އަލްޙަމްދުލިއްލާހި ކިޔާފި މީހަކު، މީހަކު އަލްޙަމްދުލިއްލާހި ކިޔާ އަޑު އިވިއްޖިއްޔާ، އެމީހާއަށްޓަކާ އެ ހެޔޮ ދުޢާ ކުރަން ޖެހޭނެ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެފަދައިން އެ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ. އެގޮތަށް އެކަން ކުރުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ޙަމްދު ކުރުމުގެ ތެރެއިން ހިމެނިގެން ދާ ކަމެއް. އާދެ، މީހަކު ކިނބިހި އަޅާފަ، އޭނަ ﷲ އަށް ޙަމްދު ކުރީ، އަލްޙަމްދުލިއްލާހި ކީ، އެހެން އެ އަޑު އިވުނީމާ، އެ އަޑު އިވުނު މީހާ ޔަރްޙަމްކައްލާހު ކިޔަން ޖެހޭ. އެގޮތަށް ކިޔުމަކީ އެއީ އޭނަ ﷲ އަށް ޙަމްދު ކުރުން ފަދަ ކަމެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ބަޔާން ކޮށްދެއްވާފަ މިއޮންނަނީ. އެއީ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ދެމީހަކު ކިނބިހި މިއަޅަނީ. ކިނބިހި އަޅާ އޭނަ ﷲ އަށް ޙަމްދު ކުރި ހިނދުގަ އެޔަށް ޖަވާބު ނުދޭ އެކަކު، އަނެކަކަށް ޖަވާބު މި ދެނީ. އެހެމަ، އަލްޙަމްދުލިއްލާހި ކިޔަން ޖެހޭ. އަލްޙަމްދުލިއްލާހި ކިޔާ އަޑު އިވުނީމަ އެ މީހަކަށްޓަކާ ޔަރްޙަމްކައްލާހު ކިޔަން އެބަޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެފަދައިން ބަޔާން ކުރައްވާފަ މިއޮންނަނީ. އެހެމަ، މީހަކު ކިނބިހި އަޅާފަ، އަލްޙަމްދުލިއްލާހި ކީމައޭ އަޅުގަނޑުމެން އެ ދުޢާ ކުރަން ވާނެ. މިސާލަކަށް، މީހަކު ﷲ އަށް ޙަމްދު ނުކުރި. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެން ނުޖެހޭ މި ޔަރްޙަމްކައްލާހު ކިޔާކަށެއް. އެހެން އަޅުގަނޑުމެން ޔަރްޙަމްކައްލާހު ކިޔަން ޖެހޭނީ، މީހަކު ކިނބިހި އެޅި މީހަކު އަލްޙަމްދުލިއްލާހި ކިޔާފިއްޔާ. އަލްއިމާމް މުސްލިމް ރިވާ ކުރެއްވި ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، إذا عطس أحدكم فحمد الله تعالى فشمتوه. ތިޔަބައިމީހުންގެ ތެރޭ މީހަކު ކިނބިއްސެއް އަޅާ ﷲ އަށް ޙަމްދު ކޮށްފި ކަމުގަ ވާ ނަމަ، ތިޔަބައިމީހުން އެ މީހަކަށްޓަކާ ދުޢާ ކުރާށޭ. އޭގެ މާނައަކީ ޔަރްޙަމްކައްލާހު ބުނާށޭ. فإن لم يحمد الله. އޭނަ ﷲ އަށް ޙަމްދެއް ނުކުރޭ. ކިނބިހި އެޅި، މިސާލަކަށް، ސޮރީ، ނޫނީ ޝިޓް. ނުޖެހޭ ދެން އަހަރެމެން ޔަރްޙަމްކައްލާހު ކިޔާކަށް. فإن لم يحمد الله فلا تشمتوه. އެހެމަ، އަޅުގަނޑުމެން އެމީހަކަށްޓަކާ، ކިނބިހި އަޅާ މީހާއަށްޓަކާ ދުޢާ ކުރަން ޖެހެނީ، އޭނަ ﷲ މަތިން ހަނދުމަކޮށްފިއްޔާ، އަޅުގަނޑުމެން އޭނައަށްޓަކާ މި ދުޢާ ކުރާނީ. ހަމަ އެއާއެކުގަ ކިނބިހި އަޅާ މީހާ އަލްޙަމްދުލިއްލާހި އެ ކިޔާ އިރުގަ ޢިބާރާތް ވީހާވެސް ކުރުކުރުން އަލްޙަމްދުލިއްލާހި އެހާވަރުން ފުއްދާލަން. ޝޭޚް އަލްބާނީ ޙަސަން ދަރަޖާގެ ޙަދީޘެއް ގޮތުގަ ބަޔާން ކުރައްވާފައިވާ، އިމާމު ތިރްމިޒީ ރިވާ ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ކިބައިން، އެކަލޭގެފާނުގެ އަރިހުގަ މީހަކު އިނދެ، أن رجلا عطس إلى جنبه. އެކަލޭގެފާނު އަރިހުގަ އިނދެ މީހަކު ކިނބިއްސެއް މި އަޅަނީ. ކިނބިހި އަޅާފަ އޭނަ މި ބުނަނީ، فقال الحمد لله والسلام على رسول الله. ﷲ އަށް ޙަމްދު ހުއްޓޭ، އަދި ރަސޫލާއަށް ސަލާމް ހުއްޓޭ. فقال ابن عمر، އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، وأنا أقول الحمد لله. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް އުނގަންނައިދެއްވީކީ އެފަދައިން ނޫންކަމުގަ ބަޔާން މި ކުރައްވަނީ. الحمد لله والسلام على رسول الله صلى الله عليه وسلم. ليس هكذا علمنا رسول الله صلى الله عليه وسلم. علمنا أن نقول الحمد لله على كل حال. އެހެމަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދީފަ އޮތީ އަލްޙަމްދުލިއްލާހި ނޫނިއްޔާ، الحمد لله على كل حال. ހަމައެކަނި އެވަރަށް. އެންމެ ދިގުވެގެން އެހާވަރެއް. ހަމަ އެއާއެކުގަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކިނބިހި އެޅުމުގަ އަޅުގަނޑުމެން ހަމަ ސަމާލުވާން ޖެހޭ ކަމެއް. ސުންނަތްވެގެން ވޭ، ޔަރްޙަމްކައްލާހު ނުވަތަ ޔަރްޙަމުކުމުއްލާހު ނޫނީ ރަޙިމަކުމުއްލާހު. މި ކޮންމެ ޢިބާރާތެއް ވެސް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ. އެމަ ޔަރްޙަމްކައްލާހު، ޔަރްޙަމުކުމުއްލާހު، ރަޙިމަކުމުއްލާހު. އެމަ މި ޢިބާރާތްތައް ބޭނުން ކުރެވިދާނެ. ހަމަ އެގޮތަށް އެ ދުޢާ ކީމާ ކިނބިހި އެޅި މީހާ އޭނަ ކީދާނެ، يهديكم الله ويصلح بالكم أو يغفر الله لنا ولكم. ނުވަތަ މި ދެންނެވި ޢިބާރާތް، يهديكم الله ويصلح بالكم ވެސް ކީދާނެ. ނޫނިޔާ يغفر الله لنا ولكم. އަޅަމެންނަށް ތިޔަބައިމީހުންނަށް ﷲ ފުއްސަވަންދޭވެ. އެހެން ތަފާތު ޢިބާރާތްތައް ހުރިކަން އަޅުގަނޑުމެންނަށް މި އިނގެނީ. ކިނބިހި އަޅާއިރުގަ އަޅާ މީހާ އަލްޙަމްދުލިއްލާހި ކީދާނެ. އަލްޙަމްދުލިއްލާހި ޢަލާ ކުއްލި ޙާލިން އޭނަ ކީދާނެ. އޭނަ އަލްޙަމްދުލިއްލާހި ކިޔާ އަޑު އިވޭ މީހާ ޔަރްޙަމްކައްލާހު ކީދާނެ. ޔަރްޙަމުކުމުއްލާހު ކީދާނެ. ރަޙިމަކުމުއްލާހު ކީދާނެ. އެހެންމަ މިއިން ކޮންމެސް ޢިބާރާތެއް ބޭނުން ކުރެވިދާނެ. ހަމަ އެގޮތަށް، އޭނަ އެގޮތަށް ކީމާ ކިނބިހި އެޅި މީހާ އަނެއްކާ، ޔަހްދީކުމުއްލާހު ވަޔުޞްލިޙު ބާލަކުމް ކީދާނެ، ނޫނިއްޔާ ޔަޣްފިރުއްލާހު ލަނާ ވަލަކުމް. އެހެންމަ މި ޢިބާރާތްތައް އެބަހުރި. އަލްއިމާމް މާލިކް ޞައްޙަ ސަނަދަކުން ނާފިޢު ކިބައިން ރިވާ ކުރައްވާފާ ބަސްފުޅެއްގަ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ އެކަލޭގެފާނު ވިދާޅުވަނީ، إذا عطس أحدكم فقيل له. އާދެ، ބަޔާން ކުރައްވާ މިނަނީ އެކަލޭގެފާނު ބަޔާން ކުރޭ، إذا عطس أحدكم فقيل له يرحمك الله، يقول يرحمنا الله وإياكم ويغفر الله لنا ولكم. އެހެންމަ ޔަރްޙަމްކައްލާހު ކިޔާފިއްޔާ، ޔަރްޙަމުނައްލާހު ވައިއްޔާކުމް އެހެން ވެސް ކީދާނެ، ވަޔަޣްފިރުއްލާހު ލަނާ ވަލަކުމް އެހެން ވެސް ކީދާނެ، ޔަހްދީކުމުއްލާހު ވަޔުޞްލިޙު ބާލަކުމް އެހެން ވެސް ކީދާނެ. އެހެންމަ މި ތަފާތު ޢިބާރާތްތައް އެބަހުރި. ހަމަ އެއާއެއްކޮށް ކިނބިހި އަޅާ ހިނދުގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. ވިސްނާލަބަ މިއަދު އަޅުގަނޑުމެން ކޮރޯނާ ވައިރަސް ފެތުރޭތީވެ އަޅުގަނޑުމެން މި ދައްކަނީ ކިނބިހި އަޅާއިރު ނޭފަތާ އަނގަމަތި ނިވާކުރާށޭ. އިސްލާމް ދީނުގަ މިއޮތީ މާ ކުރިން މި ވާހަކަ ބަޔާން ކޮށްދެއްވާފަ. ކޮރޯނާގެ މާ ކުރިން، މީގެ 1400 އެތައް އަހަރެއްގެ ކުރިން މިއޮތީ ބަޔާން ކުރައްވާފަ. އަބޫ ދާވޫދުގެ ކިބައިން ރިވާ ކުރައްވާފަ، އަބޫ ދާވޫދާ ތިރްމިޒީ ރިވާ ކުރައްވާ ޞައްޙަ ޙަދީޘެއްގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވާ މިނެ، أن النبي صلى الله عليه وسلم كان إذا عطس غطى وجهه بيده أو بثوبه. އެކަލޭފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިނބިހި އަޅުއްވާ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ އެ ހެދުމުން، އެކަލޭފާނުގެ އަތުން މި ނިވާ ކުރައްވައި. وغض بها صوته. އަދި އެ ކިނބިހި އަޅާ އަޑު މަޑުކުރޭ. ކިނބިހި އަޅާ އަޑު މަޑުކުރޭ. އެމަ އަތުން މިފަދަ އަތުގެ މުއްދަނޑި ނުވަތަ ތިމާ ގެންގުޅޭ ޓިޝޫ ފަދަ އެއްޗަކުން ރަނގަޅަށް ނޭފަތްމަތި ނިވާ ކުރާށޭ. ކީއްކުރަން؟ ކިނބިހި އަޅާ އަޑު މަޑުކުރަން. ބައެއް ފަހަރަށް މީހުން ކިނބިހި އަޅާ އަޑަށް މީހުން ސިއްސާ ހިނގާދާނެ. ބައެއް ފަހަރަށް މީހަކު އަތުގަ އެއްޗެއް ހިފާއްޓާ ހުއްޓަ ކިނބިހީގެ އަޑަށް އެ އެއްޗެއް ވެއްޓިސް ހިނގާދޭ. އެހާ ބާރަށް ކިނބިހި އަޅާ މީހުން އެބައުޅޭ. އެހެންމަ ކިނބިހި އަޅާއިރު ކިނބިހި ކޮންޓްރޯލް ކުރަން އެބަޖެހޭ. އަޑު މަޑުކުރަންޖެހޭ. އަދަބުވެރި ގޮތަކީ އެއީ. އަދަބުވެރި ގޮތަކީ ކިނބިހި އަޅާއިރުގަ މިދެންނެވި ފަދައިން އަޑު މަޑުކުރުން. އަނގަމަތި ނިވާކުރުން. އެއީ ކިނބިހީގެ ސަބަބުން އެ ބޭރުވެގެން ދާ ތަކެތި ބުރަ ބުރާގެން ދާނެ. އޭގެ ސަބަބުން ތިމާގެ ހަށިގަނޑުގަ އެއްވެސް ކަހަލަ ވައިރަސް އެއްޗެއް ހުރެއްޖިއްޔާ އެހެން މީހުންނަށް އެ ޖެހެން ފަސޭހައަކަށް، ފެތުރެން އެބަ ފަސޭހައަކަށް ވެގެން. އެއާއެކު މިސާލަކަށް ޓިޝޫ އެއްޗެތި ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، އެ ރިވެތި ގޮތުގަ އަޅުގަނޑުމެން އެ ނައްތާލުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. މީހަކު ތިމާ ކާރީގަ އިނދެން ކިނބިހި އަޅަން ފެށި. އެއްފަހަރު އެޅި، އަލްޙަމްދުލިއްލާހި ކީ، ޔަރްޙަމުކައްލާހު ބުނަން. ދެފަހަރު އެޅި، އޭނަ އަލްޙަމްދުލިއްލާހި ކިޔާ، ޔަރްޙަމުކައްލާހު ހަމަ ކިޔަންވީ. ތިންވަނަ ފަހަރު އަޅާފި، ހަމަ ކިޔަންވީ. ހަތަރުވަނަ ފަހަރު އެޅި، ދެން ކޮންމެހެން ކިޔާނެ ކަމެއް ނެތް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މިނެނީ މީހަކު އެގޮތަށް އެކަލޭފާނު އުއްމަތަށް ބަޔާން ކޮށްދެއްވާފަ ވޭ. އެގޮތަށް ބައިވަރު ފަހަރު މީހަކު ކައިރި، ފަހަރެއްގެ ބައްޔެއްގެ ސަބަބުން ވިޔަސް އެގޮތަށް އަޅާފާނެ. އެގޮތަށް ކިނބިހި އަޅާފަ މީހަކު އަލްޙަމްދުލިއްލާހި ކިޔަންޏާ ހަމަ އަޅުގަނޑުމެން އެ ޖަވާބު ދޭންޖެހޭ، ޔަރްޙަމުކައްލާހު ކިޔާ ނުވަތަ ޔަރްޙަމްކުމުއްލާހު ކިޔާ ނުވަތަ ރަޙިމަކުމުއްލާހު ކިޔާ ޖަވާބު ދޭންޖެހޭ ތިން ފަހަރާ ހަމަޔަށް. އެކެއް ދޭއް ތިނެއް، ދެން އޭގެ ފަހުން ދޫކޮށްލާނެ. ސަލަމަތު ބުނުލް އަކްވަޢު ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގައި އެކަލޭފާނު ބަޔާން ކުރައްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި އަޑު އެއްސެވީމޭ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ އަރިހުގަ މީހަކު ކިނބިއްސެއް އެޅީމަ، އެކަލޭފާނު ވިދާޅުވަނީ، ޔަރްޙަމުކައްލާހު. ދެން އެހެން ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ކިނބިހި އެޅުއްވި. އެހިނދު އެކަލޭފާނު ބަޔާން ކުރެއްވިއޭ ވެދާނެ އެއީ ބަލި ސަބަބު، ރޯގާގެ ސަބަބު، ފިނިވުމުގެ ސަބަބު. އެހެންވީމަ އެ ތަކުރާރުވެގެން ގޮސް އެންމެ ގިނަވެގެން ވެސް ހަތަރު ފަހަރާ ހަމަޔަށްކަން މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އާދެ، މި ޙަދީޘް ބަސްފުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ތިން ފަހަރު އެގޮތަށް ކަން ކުރެއްވި ކަމަށް ތަފްޞީލުގަ މި ބަޔާން ކުރައްވާ މި އަންނަނީ. އެ ހަތަރުވަނަ ފަހަރު ދެން އެކަލޭފާނު ބަޔާން ކުރެއްވިއޭ އެ ވެދާނެ ރޯގާ ޖެހި ބަލި މީހެއް ކަމުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިދެންނެވި ފަދައިން އެ ޢަމަލު ކުރަން ބައްޓަން ކުރެވޭތޯ ބަލަން ޖެހޭނެ. އަޅުގަނޑުމެން ވެސް މީހަކު ކިނބިހި އަޅާ ކަމުގަ ވާނަމަ، މިދެންނެވި ފަދައިން އެ ކިނބިހި އަޅާއިރުގަ އެ މީހަކަށްޓަކާ އެ ހެޔޮ ދުޢާ ކުރުން ވަރަށް ވެސް މުހިއްމު ކަމެއް. ދެން އޮތީ ޢިލްމުވެރިން ހަމަ ބަޔާން ކުރައްވާފަ އެއްކަމެއް ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް، ޣައިރު މުސްލިމަކު ކިނބިހި އެޅި. ދެން އޭނަ އަލްޙަމްދުލިއްލާހި ކިޔާފާނެ. ޣައިރު މުސްލިމުން ތެރޭ މިސާލަކަށް ނަޞާރާއިން ނުވަތަ ޔަހޫދީން. އަދި ނަޞާރާއިންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްބުވަންތަކަން ޤަބޫލުކުރާ ބައެއް. އެހެންވީމަ އެމީހުން ވެސް އަލްޙަމްދުލިއްލާހި ކިޔާފާނެ. ސުވާލަކީ، އެފަދަ މީހަކު އަލްޙަމްދުލިއްލާހި ކީމާ، އަހަރުމެން ޖެހޭހޭ ޔަރްޙަމުކައްލާހު ކިޔަން އޭނައަށް، ﷲ ރަޙްމަތް ލައްވާނެ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެން ﷲ ރަޙްމަތް ލައްވާތޯ އޭނައަށް އަހަރުމެން ދުޢާ ކުރެވޭނީ؟ އޭނައަކީ ޣައިރު މުސްލިމެއް. އޭނައަށް ﷲގެ ރަޙްމަތް އަންނާނެތޯ؟ ނާންނާނެ. އެހެންވީމަ އަހަރުމެން ކިހިނެއްތޯ ހަދާނީ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެން ހަދާނީ؟ މިސާލަކަށް ނަޞާރާޔަކު ތިބާ ކައިރީގަ ހުރެފަ އޭނަ ކިނބިހި އެޅި، ކިނބިހި އަޅާފަ އޭނަ ހަމަ އަލްޙަމްދުލިއްލާހި ކިޔާ އަޑު އިވިއްޖެ ތިމާޔަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ އެބައޮތް، ޣައިރު މުސްލިމަކު ކިނބިހި އަޅާފަ އޭނަ މި ﷲއަށް ޙަމްދު ކޮށްފިއްޔާ، ތިބާ އޭނައަށް ޖަވާބު ދޭށޭ، يهديكم الله ويصلح بالكم ކިޔާ. ތިބާއަށް ﷲ ހިދާޔަތު ދައްކަވާ، ތިބާގެ ޙާލަތު އިޞްލާޙު ކޮށްދެއްވާ. އެހެންވީމަ، މިވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ ވިސްނާލަން ޖެހޭ މުހިއްމު ނުކުތާއެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މިދަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކިނބިހި އަޅާ ހިނދުގަ އަޅުގަނޑުމެން ކިނބިހި ކޮންޓްރޯލް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޑު ކޮންޓްރޯލް ކުރުން. ކިނބިހި އަޅާއިރުގަ އަނގަމަތި ނިވާކުރުން. ކިނބިހި އަޅާ މީހާ ކިނބިހި އެޅުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އޭނަ ޙަމްދު ކުރަންޖެހޭ. އެ އަޑު އިވޭ މީހާ އެމީހަކަށްޓަކާ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރަން މި ޖެހެނީ، يرحمك الله. އޭނަ يرحمك الله ކީ އަޑު އިވުނީމަ، ތިމާޔަށް ކިނބިހި އަޅާ މީހާ يهديكم الله ويصلح بالكم ކިޔަންވީ. އަދި ހަމަ މީ އެކަކު އަނެކަކަށްޓަކާ ކުރެވޭ ހެޔޮ ދުޢާތަކެއް. އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުމުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ފެނިގެން މިދަނީ ކޮން ކަމެއްތޯ؟ ހެޔޮ ދުޢާ ކުރުން. ދުޢާ ކުރުން ފެނިގެން މިދަނީ. އެކަކު އަނެކަކަށް ހެޔޮކޮށް ހިތުން. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ގައިގަ މި ސިފަތައް އަށަގަންނުވަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ކިނބިއްސެއް އެޅިއްޖެ އަލްޙަމްދުލިއްލާހް. އެ އަޑު އިވިއްޖިއްޔާ يرحمك الله. އެ އަޑު އިވިއްޖިއްޔާ يهديكم الله ويصلح بالكم. އެހެންވީމަ މިގޮތުގެ މަތީގަ އަޅުގަނޑުމެންގެ ޙަޔާތް ހޭދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެން އެގޮތުގަ މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެކަމަށް މަގު ފަހިކޮށްދެއްވާނެ. والذين جاهدوا فينا لنهدينهم سبلنا. މަސައްކަތް ކުރާ މީހަކަށް ﷲ މަގު ދައްކަވާނެ. من جد وجد. ގަދައަޅާ މަސައްކަތް ކުރާ މީހަކަށް ﷲ މަގު ދައްކަވާނެ. ومن زرع حصد. މި ދަނޑުވެރިކަން ކުރި މީހަކަށްތަ މި ގޮވާން ކަނޑަން ލިބޭނެ؟ ދަނޑު ގޮވާން ކުރި މީހަކަށް އެ ކަނޑަން ލިބޭނެ. އެހެން މީހަކަށް ނުލިބޭނެ. އެހެން އެކަން ކުރާ މީހަކަށް ﷲ މަގު ދައްކަވާނެ. ކޮންމެއަކަސް މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކުގަ ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.